আসসালামু আলাইকুম সবরে, আমার নতুন ভিডিওত আপনারা সবরে স্বাগতম। আশা করি সব ভালা আছইন। আজকে আপনারারে জানাইমু সিলেটর বর্তমানে most popular place ডিবির হাওর কিলান যাইতা। ডিবির হাওর যাইতে অইলে প্রথমে আপনারা যাইতে অইবো বন্দর। বন্দর থাকি আপনারা লোকাল সিএনজি বা লেগুনায় জৈন্তাপুর পর্যন্ত যাইতা পারবা। ইখানোর ভাড়া অইবো গিয়া 60 থাকি 80 টেকার ভিতরে। এছাড়াও আপনারা বাসে যাইতে চাইলে সুবহানীঘাট থাকি গেট লক বাস যায় আপনার জাফলং, ওখান থাকি আপনারা গেট লক বাসে যাইতা পারবা, যার ভাড়া 90 থাকি 100 টেকা অইবো। জৈন্তাপুর যাওয়ার পরে আপনারা ডিবির হাওরর যে রাস্তা আছে, ওখান থাকি টমটমে যাইতে অইবো ডিবির হাওরর মেইন প্লেসও। তো টমটমর রিজার্ভ ভাড়া অইলো গিয়া 100 টেকার মতো। এছাড়াও আপনারা রিজার্ভ সিএনজি যাইতে চাইলে ড্রপ টিপ অইলো গিয়া আপনার 800 টেকার মতো, আর আপ ডাউন যদি যাইতা চাইন তাইলে 1600 থাকি 1800 টেকার ভিতরে অইবো। আমি যে ইনফরমেশনগুলা দিলাম, হয়তো বা এগুলার মাঝে ভুলও থাকতে পারে। আপনারা যদি সঠিক জানিয়া থাকইন তাইলে কমেন্ট করবা, আমি আবার ভিডিও বানাইয়া আবার আপলোড করমু। ধন্যবাদ সবরে আমার ভিডিও দেখার লাগি। আসসালামু আলাইকুম, সব ভালা থাকউক্কা।